애기야, 애기야, 애기야. 삼촌이랑 놀까? 삼촌이랑 안 놀아? 아는 체 좀 하지. 밥만 먹어. 맛있어. 어디가? 뭐해? 뭐 하는 거야? 거기 뭐 있어? 밥 챙겨놨어? 땅 파면 뭐 나오나?
똥 싸. 묻어. 대박이야. 깔끔해. 이야. 다 안 쌌어. 자세가 이상한데? 변비야. 깔끔한데 사람보다 낫다. 야, 무섭게 쳐다봐. 놀러왔어. 경기 안 해도 돼? 친구야. 눈빛 교환해 둘이. 친구야 뭐야? 나도 같이 놀자. 쳐다도 안 봐. 어디가? 이 친구 갔는데. 야, 저기 뒤에도 고양이 있네. 아지트야, 아지트. 어디가? 같이 가. 애기야.
애기야, 애기. 깜짝이야. 놀랬잖아. 어디 가냐? 애기는? 너야, 너도 가냐? 애기는 어떻게? 간다. 숨어서 보이지도 않네.